Karakshala Manipur Amsayo Kasha Panda Sonzaka Tipra Motoni Bhakti Ashala Faimanjaka EM Onimes Deborma Shikla Motoni Working President Hollywood Chakma Tipra Motoni Adong Rotunjoy Tipra Nokari Kuburi Tipra Motoni Adong Ra Pandawa Mandak Fene Narway no Rishakani Borom Yafarmani Bisiti Panda Changri Leka Ashala Bodoni Shawambutang Te Kamini Jungzaloni Koroti Kok Hazaka Asal Shimia Pandawa CPIM BJP Juda Juda Bodoli Kung Tamsisha Nukuni Korok Sini Sidok Butarok Tipra Motawa Hablaika Pandawa Kogna Tantini EM Onimes Devan Marsaka Tini Pandawa Amsiri Logrone Jungzali Kok De Financial Tamutamo Shawambutang Klazana Abonoti no Kok Shalika তিনি তীব্রামথানি কাইসা পান্ডা সংসাদার পান্ডাও ওর অন্ত তঙ্গুনো আনি পাশাপাশি তিনি রতনজয়ী ত্রিপুরা তারপরে অরণি ব্লক প্রেসিডেন্ট তিনি দিলীপ দেববর্মা হলিউড চাকমা যুব সংগঠননি ওয়ার্কিং প্রেসিডেন্ট বাবু এলাকানি বিভিন্ন দাবি দাবানো তিনি কক চিকনসা সালাই যাচ্ছে এবং তীব্রামথানি সামুং আগামী দিন তামুং নাই जों एडिसिओ तामो तामो सामु ख्लायनान नाय दं बा ख्लाय दं बनतै এবং এলাকান বড়রগনি सोंथाय ख्लायथाय तामो बनतै তিনি আলোচনা লাইকা সান্না রিঙানি বাগিবো जों অনেক সময় মান যায় কিন্তু তিনি অরজা আলোচনা খানি কইতো দङ ম আলোচনানি বিসিংতে লামা হামিয়ারো চিনি মানथायरगनतै অরন বররগ কক সুনি মানसिवा नायते बरंनो फोरोंमुंया बाहायक्लाय साननानै नां अमनबो किजा सचेतन खैनन बगिना हायरक माख्लायो এবং গ্রেটার ত্রিপুরাল্যান্ড মান याखि जोंजा कमरै थांनाय अकगनो किन्तु जत्त बक्तानो जों तिनि खान रुइ बेलाय खा रुइ अकगनो बरनो साका এবং कताल बरक तिनि सीपीएम बीजेपी जुदा जुदा बदल याकारि फाइफैखा प्राय 2 दफाय अर तिनि যোগদান खा प्रथम दफानि যোগদাननि परे হয়তোবা হল ফাতারও খনাই দং না তাও এসব উৎসাহী দংনি এই বরক তংথকজাগি বরক তাবু প্রোগ্রাম পাইমানি ফাজিংও ফাই যোগদান খাইমাবা নুখাইছি তালাই হামবাই সরতে কিছু ককসমু যে কামি রগ যে লামা হামিয়াতি রগ যে করে ইনকে বম বগিতাম কক জানাই जों अमनो साका जे एडीसी नि फंड जा दंमनि 100% जोंहा फंड इउटिलाइज खाइ जों सामुं थांनो आरो एडीसी नि क्षमता तो राज्य सरकारनिफ्राय कम क्षमता जों जाता ख्लायमिया जों राज्य सरकारनो फरवार्डिं ख्लाय बरनो साहरनाय जे अर नरक नुगियाङै दङ अ लामानो स्नान जनगणनि पक्षे जों एडीसी नि एम र जों टीटीसी बरनो फुनुंनाय ज जागा सामुं ख्लाय